ช่วงนี้หลายพื้นที่ก็จะมีเรื่องของพายุฤดูร้อนเกิดขึ้นนะคะ ก็สร้างความเสียหายให้กับพี่น้องประชาชน ล่าสุดที่จังหวัดนครพนมค่ะ ท่านผู้ว่าราชการจังหวัดนครพนม เพิ่นมีการนำทีมลงพื้นที่ไปส่งมอบชุดทานน้ำใจสภากาชาดไทย ซอยเหลือผู้ประสบวาตภัยในพื้นที่ของจังหวัดนครพนมค่ะ โดยนายปราชญา อุ่นเพชรวรากร ผู้ว่าราชการจังหวัดนครพนม พร้อมด้วยเหล่ากาชาดจังหวัดนครพนม ปลัดจังหวัดนครพนม หัวหน้าส่วนราชการระดับจังหวัด และก็ระดับอำเภอ องค์กรปกครองส่วนท้องถิ่น กำนัน ผู้ใหญ่บ้าน ลงพื้นที่ส่งมอบนำชุดทานน้ำใจสภากาชาดไทย ซอยเหลือผู้ประสบวาตภัยในพื้นที่ของจังหวัดนครพนม อำเภอปรับปาก อำเภอวังยาง และก็อำเภอนาแก่ โดยทางกองอำนวยการป้องกันและบรรเทาสาธารณภัยจังหวัดนครพนม สั่งการให้อำเภอ หน่วยงานที่เกี่ยวข้อง ดำเนินการแจ้งเตือนทุกอำเภอ เฝ้าระวังพายุฝนฟ้าคะนอง และก็ลมกระโชกแรง เตรียมความพร้อมเครื่องมืออุปกรณ์ เครื่องจักรกล กำลังพล พร้อมให้ความซอยเหลือตลอด 24 ชั่วโมง เร่งสำรวจความเสียหาย และก็ให้ความซอยเหลือตามระเบียบต่อไปนั่นเองค่ะ ซึ่งที่ผ่านมาเฮาก็จะได้เห็นตามข่าว แล้วก็มีการแชร์กันหลายนะคะ ของนครพนมนี่ก็ถือว่าได้รับผลกระทบจากพายุฤดูร้อนคือกัน อำนาจเจริญนะคะ ก็ได้รับผลกระทบจากพายุฤดูร้อนคือกัน ช่วงนี้พี่น้องประชาชนต้องติดตามเรื่องของฝนฟ้าอากาศนำนะคะ